ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ހަބަރު ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ހަބަރާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އިސްމާއިލް ރަޝީދު. ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ ކާށިދޫ ދާއިރާގެ މެމްބަރ އަބްދުﷲ ޖާބިރު އަލިފް އަލިފުން މަތިވެރިއަށް އަރާ އެރަށުން މީހަކާ އިނދެގެން އުޅޭ ފިރިހެނަކު ރަހީނުކޮށްފި. ގާޒީ ހުސެން ފާއިޒް ރަޝާދު ސަސްޕެންޑް ކުރި ޚަބަރުގެ އިތުރުން ދީނާ ހިލާފު ކަންކަން ކުރާތީ މާފުށީ ކައުންސިލުން އެފަރާތްތަކަށް އިންޒާރު ދިން ޚަބަރުގެ ތަފްސީލާ އިތުރު ޚަބަރުތަކުގެ ތަފްސީލަށް މިގަޑީގަ ބަލާލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯއެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލައިދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އޮތް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއަށް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނޫން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދޮރޮބަންދު، އިފުރުގޭން، ކުޑު، ހަނިމާދޫ، ކައްދޫ، ތިމަރަފުށި، ކުޑަހުވަދޫ، ހޯޑެއްދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. މިހާރު ބަލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީންގެ މައްޗަށް 5 އަހަރުގެ ޖަލު ހުކުމެއް އިއްވި ގާޒީންތަކެއް ހިމެނޭ ލީކުވި އޯޑިއޯއާ ގުޅިގެން ގާޒީ ހުސެން ފާއިޒް ރަޝާދު ސަސްޕެންޑްކޮށްފި. އެކަން ހާމަކޮށް ޖޭއެސްސީން ނެރުނު ބަޔާނެއްގަ ބުނީ ކޮމިޝަނުން ތަހުގީގު ކުރަމުންދާ މައްސަލާގަ ވަކި ގޮތެއް ކަނޑައަޅަންދެން ވަގުތީ ގޮތުން 60 ދުވަހަށް ވަޒީފާއަށް ނުނިކުމެ މަޑުކުރުމަށް ގާޒީ ހުސެން ފާއިޒުއަށް އަންގަން ނިންމާފައިވާ ކަމަށް. އެގޮތަށް ނިންމީ ކްރިމިނަލް ކޯޓުގެ ފަނޑިޔާރުންގެ އޯޑިއޯ ރެކޯޑިންތަކެއް ކަމަށް ބުނެ މީޑިއާގަ ދައުރުވި އޯޑިއޯތަކުގެ ފޮރެންސިކް އެނަލިސިސް އިން އެ އޯޑިއޯތަކުގަ ހިމެނޭ އޯޑިއޯއެއްގަވާ އަޑާ ކްރިމިނަލް ކޯޓުގެ ގާޒީ ހުސެން ފާއިޒުގެ އަޑާ ދިމާވާތީ ކަމަށްވެސް އެ ކޮމިޝަނުން ބުނެފައިވޭ. ރައީސް ޔާމީނަށް އިއްވި ހުކުމާ ގުޅޭ ތިން ގާޒީއެއްގެ އޯޑިއޯއެއް ކަމަށް ބުނާ ރެކޯޑިންއެއް ވަނީ ލީކްވެފަ. ޖޭއެސްސީގެ އެދުމުގެ މަތިން ފުލުހުން ވަނީ އެ އޯޑިއޯތަކުގެ ފޮރެންސިކް އެނަލިސިސްއެއް ހަދާފަ. އެއަށްފަހު ޖޭއެސްސީން އަންގާރަ ދުވަހު ނެރުނު ނޫސް ބަޔާނެއްގަ ވަނީ ލީކުވި އޯޑިއޯތަކުން ހަމައެކަނި ކަށަވަރު ވަނީ ކްރިމިނަލް ކޯޓުގެ ގާޒީންގެ ބެންޗުގަ ހިމެނިވަޑައިގަންނަވާ ގާޒީ ހުސެން ފާއިޒް ރަޝާދުގެ އަޑު އެކަނި ކަމަށް ބުނެފަ. އަދި ކްރިމިނަލް ކޯޓުގެ ގާޒީ އަލީ އާދަމްއާ ޑްރަގް ކޯޓުގެ ގާޒީ މުހައްމަދު ސަމީރުގެ އަޑު ކަމަށް ބުނާ އޯޑިއޯތަކުގަ އިވެނީ އެ ދެ ގާޒީންގެ އަޑު ނޫން ކަމަށާ އެ ދެ ގާޒީންގެ މައްޗަށް އުފައްދާފަވަނީ ދޮގު ތުހުމަތުތަކެއްކަން ފާހަގަކޮށް އެ ދެ ގާޒީންގެ މައްޗަށް ތުހުމަތު ކުރެވޭ ކަމެއް ނެތްކަމަށްވެސް ނިންމާފަވޭ. އެ ބަޔާނުގައި އިތުރަށް ވަނީ ފޮރެންސިކް ތަހުގީގަށް ބޭނުންވި ތިން އޯޑިއޯއަކީ ވެސް ޓެމްޕާކޮށް ރެކޯޑު ކޮށްފައިވާ ވަކި ބައެއް ޑިލީޓްކޮށް ނުވަތަ ވަކި ކްލިޕްތަކަކުން ގުޅުވާފައިވާ އޯޑިއޯތަކެއްކަން ފޮރެންސިކް އެނަލިސިސްއިން އެނގޭ ކަމަށް. ޔާމީންގެ މައްޗަށް ޔާމީންގެ މައްސަލަ ކްރިމިނަލް ކޯޓުގަ ފުރަތަމަ ބެއްލެވި އަޙްމަދު ހައިލަމް އެންމެ ފަހު ވަގުތު ސަސްޕެންޑު ކުރުމަށްފަހު އެ މައްސަލަ ދެން ބެއްލެވީ ފަސް ގާޒީންގެ ބެންޗަކުން. އެ ބެންޗުގަ ތިއްބެވީ ގާޒީ އަލީ ރަޝީދު ހުސެންއާ، ގާޒީ އަޙްމަދު ޝަކީލާ، ގާޒީ މުޙައްމަދު ސަމީރާ، ގާޒީ އަލީ އާދަމް އަދި ގާޒީ ހުސެން ފާއިޒް ރަޝާދު. ކާފު މާފުށީގަ އިސްލާމް ދީނާ ރާއްޖޭގެ ގާނޫނުތަކާ ޚިލާފަށް އަމަލުކުރަމުންދާ ކަމުގެ ޝަކުވާ ގިނަވެފައިވާތީ އެރަށު ކައުންސިލުން ކަންބޮޑުވުން ފާޅުކޮށް ފިޔަވަޅު އަޅާނެ ކަމުގެ އިންޒާރު ދީފި. މާފުށި ކައުންސިލުން ނެރުނު އިއުލާނެއްގަ ބުނީ، ކައުންސިލުން ކުއްޔަށް ދޫކޮށްފައިވާ ބިންތަކުގަ އެއްބަސްވުމާ ޚިލާފު އަމަލުތައް ހިންގަމުން ގެންދާ ކަމަށް. އެ އެއްބަސްވުމުގަ ޣައިރު ގާނޫނީ އެއްވެސް މަސައްކަތެއް ނުވަތަ އެކަށީގެން ނުވާ ބޭއަދަބީ އެއްވެސް ބޭނުމަކަށް ބިން ބޭނުންކޮށްގެން ނުވާނެ ކަމަށް ބަޔާންކޮށްފައި އޮތް ނަމަވެސް، ކަންކަން ހިނގަނީ އެހެން ނޫން ކަމަށް ކައުންސިލުން ބުނެފައިވޭ. ގިނަ ބިންތަކުގަ ދިވެހިރާއްޖޭގެ ގާނޫނާ ގަވާއިދުތަކާ ޚިލާފަށް އިސްލާމީ މުޖުތަމައެއްގަ ކުރުމަށް ބަލައި ނުގަނެވޭނެ ފަދަ އަމަލުތައް ހިންގަމުން އަންނަ ކަމުގެ ޝަކުވާ ރަށުގެ އާއްމު ރައްޔިތުންގެ ފަރާތުން ލިބި، ކައުންސިލަށް ވެސް ވަނީ ފާހަގަކުރެވިފައި ކަމަށް ކައުންސިލުން ބުނެފައިވޭ. ނަމާދު ގަޑިތަކުގަޔާ ރޭގަނޑުގެ 12ގެ ފަހުން އަޑުގަދަކޮށް ބާރަށް ލަވަޖެހުމާ، ކައުންސިލްގެ ހުއްދަ ނެތި ބިންތަކާ އިންވެގެންވާ މަގުތައް ބަންދުކޮށް އެތަންތަނުގަ ގާނޫނާ ޚިލާފު ކަންކަން ކުރަމުންދާ ކަމަށްވެސް ކައުންސިލުން ވަނީ ބުނެފަ. އެރަށު އަތިރިމައްޗާ ހުސް ބިންތަކުގަ ގާޑިޔާ ނުވަތަ ގޮނޑިޔާ މޭޒު ބަހައްޓައިގެން ވިޔަފާރި ކުރުމާ، އެރަށުގަ ވޯޓާ ސްޕޯޓްސް ފަދަ ހިދުމަތްތަކުން ފީ ނެގުމާ ގުޅޭ އުސޫލާ އެއްގޮތަށް ކުއްޔަށް ދޫކޮށްފައިވާ ވިޔަފާރި ބިންތަކުގަވެސް ގާނޫނާ ޚިލާފު ކަންކަން ކުރަމުންދާ ކަމަށް ބުނެފައިވޭ. ގާނޫނާ ޚިލާފަށް އެރަށުގެ ބިންތަކުގަ ކުރާ ކަންކަން ހުއްޓާލުމަށާ ބިން ދޫކޮށްފައިވާ ބޭނުން ފިޔަވާ އެހެން ބޭނުމެއް އެ ބިމުގަ ކުރާނަމަ އެކަން ލިޔުމަކުން ކައުންސިލަށް ހުށަހަޅާ ހުއްދަ ހޯދަން ޖެހޭނެ ކަމަށްވެސް ބަޔާނުގަ ނަސޭހަތްތެރިވެފައިވޭ. އަދި އެގޮތަށް އަމަލު ނުކޮށްފިނަމަ ބިން ދޫކޮށްފައިވާ އެއްބަސްވުން ބާތިލް ކުރާނެ ކަމުގެ އިންޒާރު ވަނީ ކައުންސިލުން ދީފަ. ކްރިސްޓިއަން ދީނުގެ މީހުންނަށް މުނާސަބު ދުވަހެއް ކަމަށްވާ ކްރިސްމަސް ދުވަސް ފާހަގަކުރަން މިދިޔަ އަހަރުގެ ޑިސެމްބަރު 25ގަ އެރަށުގެ ގެސްޓް ހައުސްއެއްގަ ކްރިސްމަސް ގަހެއް ބެހެއްޓި މައްސަލަ ބޮޑުވެ، ކޯޓު އަމުރެއްގެ ދަށުން ފުލުހުން ވަނީ އެ ގަސް ގެންގޮސްފަ. މާފުށި ކައުންސިލުން ބުނީ ބިންތައް ކުއްޔަށް ދީފައިވާ އެއްބަސްވުމާ ޚިލާފަށް ބިންތަކުގަ ކުރިއަށް ގެންދާ ހަރަކާތްތައް ހުއްޓާލުމަށާ، ބިން ދޫކޮށްފައިވާ ބޭނުން ފިޔަވާ އެހެން ބޭނުމެއް ބިމުގަ ކުރަން ވާނީ އެ ކައުންސިލަށް ލިޔުމަކުން ހުށަހަޅާ ލިޔުމުން ހުއްދަ ހޯދައިގެން ކަމަށް އިލްތިމާސްކޮށް ނަސޭހަތްތެރިވާ ކަމަށް. އެގޮތުން އެގޮތަށް އެނޫން ގޮތަކަށް ބިންތައް ބޭނުން ކުރާނަމަ، އެއްބަސްވުމުގެ 11 ވަނަ މާއްދާއިން ކައުންސިލަށް ލިބިދޭ ބާރުގެ ދަށުން އެއްބަސްވުން ބާތިލް ކުރާނެ ކަމަށްވެސް އިއުލާނުގަ ބުނެފައިވޭ. މާފުއްޓަކީ ގެސްޓް ހައުސް ޓޫރިޒަމް އެންމެ ފުޅާކޮށް ހިންގަމުން އަންނަ އެއް ރަށްކަން ފާހަގަކޮށްލެވޭ. އެރަށުގަ ފަތުރުވެރިން ހިތްހަމަޖެއްސުމަށް އާއްމު އިޖުތިމާއީ މިންގަނޑުތަކާ ޚިލާފު ކަންކަން ކުރާތީ މީގެ ކުރިން ވެސް ވަނީ ޝަކުވާ ބޮޑުވެފަ. ކާށިދޫ ދާއިރާގެ މެމްބަރ އަބްދުﷲ ޖާބިރު އަލިފްއަލިފު މަތިވެރިއަށް އަރާ އެރަށުގެ މީހަކާ އިނދެގެން އުޅޭ ފިރިހެނަކު ރަހީނުކޮށް އަނިޔާކޮށްފި. މަތިވެރި ކައުންސިލްގެ ރައީސް އަޙްމަދު އަސްލަމް ސީއެންއެމްއަށް ވިދާޅުވީ، ރަހީނުކޮށްފައިވަނީ މަތިވެރި މީހަކާ އިނދެގެން އުޅޭ ބީރައްޓެއްސެއް ކަމަށް. ރަހީނުކޮށް އޭނާ ވަރަށް ބޮޑަށް އަނިޔާކޮށްފައިވާކަމަށް އަސްލަމް ވިދާޅުވި. އެގޮތުން އޭނާގެ ނޭފަތް މަތި ފަޅައިގެން ގޮސްފައިވާކަމަށާ، ލޯމަތިވެސް ދުޅަވެފައިވާކަމަށް އަސްލަމް ވިދާޅުވި. އުމުރުން 35 އަހަރު މަތީގެ އެމީހާ ރަހީނުކޮށްގެން ކަޒާމިޔާއަށް ގެންގޮސްފައިވަނީ 3 ޖަހާކަން ހާއިރު ކަމަށާ، އަނިޔާކުރުމަށްފަހު ދޫކޮށްލާފަނީ 4 ގަޑި 15 ހާއިރު ކަމަށް އަސްލަމް ވިދާޅުވި. ލިބިފައިވާ އަނިޔާތަކަށް އޭނާ ފަރުވާ ދެމުން ދިޔައިރު ފުލުހުން ވެސް ހޮސްޕިޓަލްގަ ވަނީ ހަރަކާތްތެރިވެފަ. އަސްލަމް ވިދާޅުވީ، ޖާބިރު މަތިވެރީގަ އުޅޭތާ މިހާރު ދެ ދުވަސްވަރު ވެދާނެ ކަމަށާ، ރަށުގެ މީހުންނަށް އެއްޗެހި ކިޔާ ތަންތަނަށް ވަދެ ހުތުރު ބަސް ބޭނުންކޮށް، މާރާމާރީ ހިންގާތީ މީގެ ކުރިން ވެސް ފުލުހުންނަށް ރިޕޯޓް ކޮށްފަވާނެ ކަމަށް. އަސްލަމް ވިދާޅުވީ، މިއަދު 2 ޖެހިއިރު ވެސް ފުލުހުންނަށް ގުޅާފަ އެވާހަކަ ދައްކާފަވަނިކޮށް، މީހެއްގެ ގައިގަ ޖަހައިގެން އޭގެ ފަހުން ވެސް ކައުންސިލަށް ޝަކުވާ ހުށަހަޅާފަވާ ކަމަށް. މަތިވެރީގެ މީހަކު ރަހީނުކޮށް ޖާބިރު އެމީހަކަށް އަނިޔާކޮށްފަ މިވަނީ، ވަރަށް ފަހުން މަތިވެރިއަށް ކުރެއްވި ދަތުރެއްގަ އޭނާޔާ ދެކޮޅަށް އެރަށު ރައްޔިތުން އިހުތިޖާޖުކޮށް، ރަށުން ބާލުވާފަ ވަނިކޮށް. އެ ހަމަނުޖެހުންގަނޑަށްފަހު ޖާބިރު ގެންދަވަނީ މަތިވެރި މީހުންނަށް އަމާޒުކޮށް ވަރަށް ބޮޑަށް ނުރުހުމުގެ ވާހަކަތައް ދައްކަވަމުން. ޖާބިރާމެދު މަތިވެރި މީހުން އިހުތިޖާޖުކޮށް ނުރުހުން ފާޅުކުރީ މަތިވެރިން ޖާބިރު ކުއްޔަށް ނަގައިގެން އުޅޭ ގެސްޓް ހައުސް މައްސަލާގަ. ގެސްޓް ހައުސް މައްސަލާގަ ޖާބިރު އަމަލު ކުރައްވާނެ ކަމަށް ވިދާޅުވެފަވާ ގޮތަށް އޭނާ އަމަލު ނުކުރެއްވުމުން މަތިވެރި ރައްޔިތުންގެ ނުރުހުން ޖާބިރަށް އަމާޒުވެގެން ދިޔައިރު، ޖާބިރު ވަނީ އެރަށު ރައްޔިތުންނަކީ ޓެރަރިސްޓުން ކަމަށް ވިދާޅުވެ އެރަށު މީހުންނަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވެފަ. އޭނާ މިފާކުން އުޅުއްވާ ގޮތާމެދު ބޮޑެތި ފާޑުކިޔުންތަކެއް ވެސް އަމާޒުވެފަވާއިރު، ބައެއް އެހެން ތަންތަނުގަ އަދަބާ ޚިލާފު އަމަލުތައް ހިންގާފަވޭ. ދާދިފަހުން ޖާބިރު ވަނީ މަޖިލިސް ދޮށުގަ އެކަނި އިހުތިޖާޖު ކުރައްވާ، އެފަހުން ރައީސް މައުމޫން ދިރިއުޅުއްވާ މީމު ކިނބިގަސްދޮށު ގެއަށްވެސް ގެއްލުން ދެއްވާފަ. އެފަހަރު ދައުރުވި ވީޑިއޯއިން ފެންނަ ގޮތުގަ، ޖާބިރު ވަނީ ކިނބިގަސްދޮށުގޭ ބޭރު ފާރުގަ ހުރި ވެޔޮތަކެއް ނޮޅާ އެތަނުގަ ހުންނަވާ ބަޔާނެއް ވެސް ދެއްވާފަ. އޭގެ ފަހުން ވެސް މާލޭ މަގުމަތީ ހުރި ސައިކަލްތަކަކަށް ގެއްލުން ދޭ މަންޒަރު ފެންނަ ވީޑިއޯތަކެއް ވެސް ވަނީ އާއްމުވެފަ. މިކަމާ ގުޅިގެން ސީއެންއެމުން ފުލުހުންނާ ސުވާލުކުރުމުން ފުލުހުންގެ މީޑިއާ އޮފިޝަލް ވިދާޅުވީ، މީހަކު ރަހީނުކުރި މައްސަލައެއް އެ އިދާރާއަށް ހުށަހެޅިފަ ނުވާ ކަމަށް. ކާފްދާލް ފަރެސްމާތޮޑާ އިބްރާހިމް އާގިލްގެ އަތް ތޫނު އެއްޗަކުން ހަމަލާދީ މަރާލިކަމަށް ތުހުމަތުކުރާ ހަމްދޫން ހަމްޒަތު އެދުވަހު އާގިލްގެ ފަހަތުން ވަޅި ހިފައިގެން ދުވި މަންޒަރު ސީސީޓީވީ ފުޓޭޖުން ފެނިފައިވާކަމަށް ޑީއެންއޭ ރިޕޯޓާ ވީޑިއޯ އެންޑް އިމޭޖް އެނަލިސިސް ހެދި އޮފިސަރުގެ ހެކިބަހުގަ ބުނެފި. އުމުރުން 19 އަހަރުގެ އާގިލަށް ތޫނު އެއްޗަކުން ހަމަލާދީ މަރާލީ 2018 ވަނަ އަހަރުގެ އޮގަސްޓް މަހުގެ 31 ވަނަ ދުވަހު ވާވު ފެލިދޫ މާލެއާ ލޯންޗަކުން 1 ނަންބަރު ފާލަމަށް ފޭބި ވަގުތު. އާގިލްގެ މަރުގެ މައްސަލާގަ ގަސްތުގަ މީހަކު މެރިކަމުގެ ދައުވާ ކުރަނީ ލާމު ފޮނަދޫ ހިޔާ ހަމްދޫން ހަމްޒަތާ ސްވޭ ހުހީނާގެ އަލީ މިޖުވާދް މާލިކްގެ މައްޗަށް. އަދި އެކަމަށް އެހީތެރިކަމުގެ ދައުވާ ހާ އަލިފް ދިއްދޫ ސްނޯބޯޑް އިބްރާހިމް ވިޝާމްގެ މައްޗަށް ކުރޭ. މިއަދު ކްރިމިނަލް ކޯޓުގަ އޮތީ ދައުލަތުން ހުށަހެޅި ދެ ހެކިވެރިންގެ ހެކިބަސް ނެގުން. ވީޑިއޯ ރިޕޯޓް އެނަލިސިސް ސާބިތުކުރުމަށް ދައުލަތުން ހެކިވެރިއެއްގެ ގޮތުގަ ފުރަތަމަ ހުށަހެޅި ފުލުހުންގެ ފޮރެންސިކް އޮފިސަރ ވިދާޅުވީ، އާގިލް މަރާލި ރޭ ދައުވާ ލިބޭ ތިން މީހުން ހަރަކާތްތެރިވި 21 ވީޑިއޯއެއް އެނަލައިޒް ކޮށްފަވާނެ ކަމަށް. ހަމްދޫންގެ ދިފާއީ ވަކީލް އިބްރާހިމް ރާގިބް ހަމްދޫން އެރޭ ހަރަކާތްތެރިވި ގޮތާ ބެހޭ ގޮތުން ސުވާލުކުރުމުން އޮފިސަރ ވިދާޅުވީ، ހަމްދޫން އެމްއެމްއޭ ސަރަހައްދަށް އައިސް ފޯނުން މީހަކާ މުއާމަލާތްކުރާ މަންޒަރު ފެންނަ ކަމަށާ، ވަޅި ހިފައިގެން އާގިލް ފަހަތުން އޭނަ ދުވި މަންޒަރާ، ވަޅި ޖެހުމާއެކު އާގިލް ވެއްޓުނު މަންޒަރާ، އެވަގުތު ހަމްދޫން މީހެއްގެ ސައިކަލް ފަހަތަށް އަރައިގެން ވިލިގިލި ފެރީ ޓާމިނަލަށް ދިޔަ މަންޒަރު ފެނުނު ކަމަށް އޮފިސަރ ވިދާޅުވި. އެއަށްފަހު ހަމްދޫން ދުވެފަ ގޮސް 2 ނަންބަރު ފާލަން ކައިރީ އިން މީހެއްގެ ސައިކަލްގެ ފަހަތަށް އަރާ ކަމަށާ، އެ ސައިކަލް ދުއްވަން އިނީ މިޖުވާދު ކަމަށް އޮފިސަރ ވިދާޅުވި. ދެން ވިލިގިލީ ފެރީ ޓާމިނަލްއިން ޓިކެޓް ނަގައިގެން ފެރީއަކަށް އެރި ކަމަށް އޮފިސަރ ވިދާޅުވި. އޮފިސަރ ވިދާޅުވީ، އެމްއެމްއޭ ސަރަހައްދުގަ ހަމްޒާޔާ އެހެން މީހަކު އެރޭ ހަރަކާތްތެރިވަމުން ދިޔައިރު، ހަމްދޫން އަތުގަ ވަޅިން އޮތްކަން ސީސީޓީވީ ފުޓޭޖްތަކުން ސާފުވާ ކަމަށް. ދެވަނަ ހެކީގެ ގޮތުގަ ދައުލަތުން ހުށަހެޅީ ޑީއެންއޭ ރިޕޯޓް ސާބިތުކުރުމަށް އެ ރިޕޯޓް ތައްޔާރުކުރި ޕްރައިމް އިންވެސްޓިގޭޓިވް އޮފިސަރ. އެ އޮފިސަރ ވިދާޅުވި ގޮތުގަ ހަމްދޫންގެ ގަމީހުގަ ހޭކިފާ ހުރި ލޭކޮޅަކުން އާގިލްގެ ޑީއެންއޭ ލިބިފަވޭ. ނަމަވެސް މަރާލުމުގަ އެހީވިކަމަށް ތުހުމަތުކޮށް ދައުވާ އުފުލާފައިވާ ވިޝާމްގެ ޑީއެންއޭ ފެނިފައެއް ނުވޭ. މި މައްސަލާގަ ދެން އޮންނާނީ ހެއްކާ ބެހޭގޮތުން ވާހަކަ ދެއްކުން. ތާވަލުގަ ވާގޮތުން 25 ނޮވެމްބަރުގަ ހުލާސާ ބަޔާން އިވުމަށް 13 ޑިސެމްބަރުގަ ހުކުމް ކުރުން އޮންނާނެ. އާގިލަށް ހަމަލާދިނުމުން އޭނާ މަރުވެގެން ވެއްޓިފަ އޮތީ ޖުމްހޫރީ މައިދާނު ކައިރީ ޗާންދަނީ މަގަށް ވާގޮތަށް. އޭނާ ފަރުވާދިނުމަށް ގެންގޮސްފަވަނީ އޭޑީކޭ ހޮސްޕިޓަލަށް. ހޮސްޕިޓަލަށް ގެންދިޔައިރުވެސް އޭނާ އޮތީ މަރުވެފަ. އާގިލް މަރުވެފަވަނީ މެޔާ ކަރަށް ވާގޮތަށް ދީފަވާ ހަމަލާގެ ސަބަބުން. އާގިލްގެ މަރުގެ މައްސަލާގެ ޝަރީއަތް ފަށާފަވަނީ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު 4ގަ. އެދުވަހު ދައުލަތުން ވަނީ ގިނަ ހެކިތަކެއް ހުށަހަޅާފަ. އޭގެ ތެރޭގަ ސިއްރު ހެއްކާ، އޭޑީކޭގެ މެޑިކަލް ލީގަލް ރިޕޯޓްތަކާ، ޑީއެންއޭ ރިޕޯޓްތަކާ، ފުލުހުންގެ ތަޙްޤީޤީ ރިޕޯޓްތައް ހުށަހަޅާފަ. އޭޑީކޭ މެޑިކަލް ރިޕޯޓްގަ ވާގޮތުން އާގިލްގެ މެޔަށް ދީފަވާ ހަމަލާގެ ސަބަބުން އޭނާގެ މޭކަށިގަނޑުގެ އެތެރެން ވަނީ ބޮޑު ބާގަނޑެއް އުފެދިފަ. އަދި ފުއްޕާމޭގެ ވައަތްފަޅި ހިނދި ފޫއަޅުވާލާފައިވުމުން ހިތުގެ ބޭރު ފަށަލައަށް ގެއްލުން ލިބި ހިތަށް ވަނީ ލޭއެޅިފަ. ފުއްޕާމޭގަ ފެންހެދި ހަށިގަނޑުގެ އެކި ތަންތަނަށް ވެސް ފެން ލީކްވެފަވާއިރު، މެއިން ފެށިގެން ކަރާ ހަމަޔަށް ބޮޑު ތަނެއް ކަފައިގެން ގޮސްފަވާކަމަށް އެ ރިޕޯޓުން ދައްކާ. އަދި އޭނާގެ ކޮނޑު ހުޅު ނެއްޓި މޭގެ ބައެއް ކަށިތައް ވެސް ބިންދައިގެން ގޮސްފަވާއިރު، ހަށިގަނޑުގެ އެކި ހިސާބުތަކަށް ލޭއެޅި ފުއްޕާމޭގެ ކަނާއަތް ފަޅިއަށް ވެސް ވަނީ ގެއްލުންވެފަ. ދައުލަތުން އެދުވަހު ހުށަހެޅި ހެކިންގެ ބަޔާނަށް ބަލާއިރު، އާގިލަށް މީހަކު ހަމަލާދިން ތަން ފެނުނު ކަމަށާ، ހަމަލާދިން މީހާ ގޮވައިގެން އެހެން މީހަކު ސައިކަލްގަ ދިޔަ ކަމަށް ވެސް ހެކިންގެ ބަޔާނުގަ ބުނެފަވޭ. އަދި ހަމަލާދިނުމަށްފަހު ތިލައިގަ 4 އިންޗި ހުންނަވަރުގެ ވަޅިއެއް އާގިލްގެ ހަށިގަނޑާ ދުރުކުރި މަންޒަރު ފެނުނު ކަމަށާ، އޭގެ ފަހުން އާގިލް ވަރަށް ބާރަށް ހަޅޭއްލަވައިގަތުމަށްފަހު ދުއްވައިގެން މަންޒަރު ފެނުނު ކަމަށް ވެސް ހެކިން ބުނެފަވޭ. ނަމަވެސް ދައުވާ ލިބޭ ދެ މީހުން ވަނީ މި ދައުވާތަކަށް އިންކާރުކޮށްފަ. އަދި އެދުވަހު އެފަދަ ހާދިސާއެއް ހިނގައިގެން އުޅޭކަން ނުވެސް އެނގޭ ކަމަށާ، އެދުވަހު އެމްއެމްއޭ ކައިރިއަށް ނުދާ ކަމަށް ވެސް އެމީހުން ވަނީ ބުނެފަ. ރައްޔިތުން މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދު ރާއްޖެ އައިސްފިނަމަ ގެއްލުން ދޭނެ ކަމަށް ބުނެ މަރުގެ އިންޒާރު ދިން ހެންވޭރު ލައިޓް ނައިޓް އިސްމާއިލް ޔާސިފަށް މަދުވެގެން 17 އަހަރުގެ ޖަލު އަދަބެއް އަންނާނެ ތިން ދައުވާއެއް ކޮށްފި. ދައުވާކުރުމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލް، ޕީޖީ، އޮފީހުގެ ފަރާތުން ކްރިމިނަލް ކޯޓަށް ފޮނުވީ ޓެރަރިސްޓް ޖަމާއަތެއް ކަމަށްވާ އިސްލާމިކް ސްޓޭޓް ޖަމާއަތަށް ޔާފިސް ބައިތު ހިފިކަން އަންގައިދޭ ލިޔުމެއް ސޯޝަލް މީޑިއާގަ ޝާއިޢުކޮށް، 2020 ވަނަ އަހަރުން ފެށިގެން އިސްމާއިލް ޔާފިސް ބޭނުންކުރާ ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކުގަ ރައީސް މުހައްމަދު ނަޝީދަށް އިންޒާރުދީ އެކި ޕޯސްޓްތައް ކޮށްފައިވާ މައްސަލައިގަ. އޭނާގެ މައްޗަށް ޕީޖީ އޮފީހުން ކުރާ ތިން ދައުވާއަކީ، ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ހިތްވަރު ދިނުމުގެ ދައުވާޔާ، ޓެރަރިޒަމްގެ އަމަލެއް ހިންގާނެކަމުގެ އިންޒާރު ދިނުން ނުވަތަ ބިރުދެއްކުމުގެ ކުށުގެ ދައުވާޔާ، ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދު ކުރުމުގެ ދައުވާ. ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ހިތްވަރު ދިންކަމަށް ކުރާ ދައުވާ ސާބިތުވެއްޖެނަމަ، 10 އަހަރާ 15 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އަންނާނެ ކަމަށް ޕީޖީ އޮފީހުން ބުނޭ. އަދި ޓެރަރިޒަމްގެ އަމަލެއް ހިންގާނެ ކަމުގެ އިންޒާރު ދިނުން ނުވަތަ ބިރުދެއްކުމުގެ ކުށުގެ ދައުވާ ސާބިތުވެއްޖެނަމަ، 4 އަހަރާ 6 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އަންނާނެ. މީގެ އިތުރުން ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދުކުރުމުގެ ދައުވާ ސާބިތުވެއްޖެނަމަ، 3 އަހަރާ 5 އަހަރާ ދެމެދުގެ ޖަލު ހުކުމެއް އަންނާނެ ކަމަށް ޕީޖީން ބުނޭ. މި ހުރިހާ ދައުވާތައް ސާބިތުވެއްޖެނަމަ، މަދުވެގެން 17 އަހަރުގެ ޖަލު ހުކުމެއް އަންނާނެ. ރާމީދުގަ ހުއްޓާ މިއަދު އޮގަސްޓް މަހުގެ 23 ވަނަ ދުވަހު ޔާފިސް ހައްޔަރުކުރީ ނިޒާމީ ވޯޓަކީ ވަކި ޕާޓީގެ ވޯޓެއް ނޫންކަމަށް ބުނެ، ބަރުލަމާނީ ނިޒާމަށް ތާއީދުކޮށް ރައީސް ނަޝީދު ހިއްސާކޮށްފަވާ ޕޯސްޓަކަށް ކޮމެންޓްކޮށް، ރައީސް ނަޝީދު އަނބުރާ ރާއްޖެ އައިސްފިނަމަ އެމަނިކުފާނު ފުރާނަފުޅަށް ގެއްލުން ދޭނެ ކަމުގެ އިންޒާރު ދިނުމާ ގުޅިގެން. ޔާފިސް ހައްޔަރުކޮށްގެން ބަންދު ޖަހަން ފުރަތަމަ ގެންދިޔައީ އުނގޫފާރު މެޖިސްޓްރޭޓް ކޯޓަށް. އެދުވަހު އެ ކޯޓްގެ ހުރުމަތް ކަނޑާލައިގެން ވެސް 15 ދުވަހަށް ޖަލަށްލާން ހުކުމް ކުރި. އޭގެ ފަހުން މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ ކްރިމިނަލް ކޯޓްގަ އޮތް އަޑުއެހުމެއްގަ ވެސް ވަނީ ނަޝީދު އަވަހާރަކޮށްލާނެ ކަމަށް ބުނެ އިންޒާރު ދީފަ. އޭނާގެ އަމަލުތައް ހުރިގޮތުން އެއީ ކޯޓްގެ ހުރުމަތް ކެނޑުން ކަމަށް ބަލާ ގާޒީ އަލީ އާދަމް އެދުވަހު ވެސް ވަނީ 1 މަހަށް ޖަލަށްލާން ހުކުމް ކޮށްފަ. ޔާފިސް ވަނީ ރައީސް ނަޝީދު އަނބުރާ ރާއްޖެ އައިސްފިނަމަ، ބަދުރުގެ ދުވަހު އަބޫޖަހުލަށް ހެދިގޮތް ހަދާނަން ކަމަށް ބުނެ އިންޒާރު ދީފަ. އަދި އެކަން އެގޮތަށް ނުކުރެވޭނެ ކަމަށް މީހަކު ކޮށްފަވާ ކޮމެންޓަކަށް ވެސް އޭނާ ވަނީ ފަހުން ރިޕްލައިކޮށް، 6 މޭގަ އެތަން ފެނުނު ކަމަށާ ދެން ފަހަރަކުން އެއަށްވުރެ ހިތިވާނެ ކަމަށް ބުނެ ކޮމެންޓް ކޮށްފަ. އެ ކޮމެންޓްތަކުގަ ކަޅު ދިދަޔަކާ ކަނޑީގެ އިމޯޖީއެއް ވެސް ހިމަނާފަ. ކުރިން އަދި ފާހަގަކޮށްލެވޭ މުހިންމު ޚަބަރުތަކެއް އެބަހުރި، އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް، 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯ އެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭ ނޫން، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް ތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނޫން ދާނީ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ދަރަވަންދޫ. އިފުރު. ގޭން. ކުޑު. ހަނިމާދޫ. ކައްދޫ. ތިމަރަފުށި. ކުޑަހުވަދޫ. ހޯޑެއްދޫ. މިއަދު ކޮންތަނެއް؟ ފުވައްމުލައް. ޤައުމީ ހިދުމަތުގަ މޯލްޑިވިއަންގެ ދަތުރުތައް ރާއްޖޭގެ އެކި މަންޒިލްތަކަށް. ޚަބަރު ބަލަން ތިބޭ އެންމެހާ ފަރާތްތަކަށް އަދި ސިފާރު މަރުޙަބާ ދަންނަވަމުން މިހާ ހިސާބުން ތަފްސީލަށް މި ބަލާލަނީ. ގާފްލިފް ކޮނޑޭއިން ގޯތި ހޯދުމަށް 150އަށް ވުރެން ގިނަ މީހުން އެދިއްޖެކަމަށް ކޮނޑޭ ކައުންސިލުން ބުނި ޚަބަރުގެ ތަފްސީލަށް. ގާފަލިފް ކޮނޑޭއިން ގޯއްޗަށް ޝައުގުވެރިވާ ރަށުން ބޭރު ފަރާތްތަކަށް 3000 އަކަފޫޓުގެ ގޯތި ދޫކުރުމަށް އެރަށު ކައުންސިލުން ނިންމިތާ އަދި މިވީ ގާތްގަނޑަކަށް 15 ވަރަކަށް ދުވަސް. އާބާދީގަ 589 މީހުން ދިރިއުޅޭ ކޮނޑޭއަކީ 118 ހެކްޓަރުގެ ބިން ބޮޑު ރަށެއް. ކޮނޑޭ ކައުންސިލްގެ ރައީސް އަޙްމަދު ޢަބްދުލް ޙަކީމް ސީއެންއެމްއަށް ވިދާޅުވީ، ކޮނޑޭގެ ތަރައްގީއަށް ހުރި އެންމެ ބޮޑު ގޮންޖެހުމަކީ އާބާދީ މަދުވުން ކަމުގަ. އޭނާ ވިދާޅުވީ، ރަށުން ބޭރު ފަރާތްތަކަށް ގޯތި ދޫކުރުން އެއީ ކައުންސިލުން އާބާދީ ބޮޑުކުރުމަށް ކުރާ މުހިންމު މަސައްކަތެއް ކަމަށް. ގޯތި ދޫކުރުމަށް ކޮނޑޭ ކައުންސިލުން ނިންމާފާ ވަނީ ރަށު ސްކޫލާ ކާރިން އުތުރު ފަރާތުގައިވާ ހުސް ބިމުން އަދި އަމޭން މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑާ ހަދަން ހަވާލުކޮށްފައިވާ މިސްކިތާ ކާރިން ކަމަށްވެސް އަހުމަދު ވިދާޅުވި. ކޮނޑޭ ކައުންސިލުން ވިދާޅުވީ، ކޮންމެ ކައުންސިލަކަށްވެސް ކުރިމަތިވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ބަޖެޓުގެ ތާށިކަން ކަމަށް. އަމިއްލައަށް ހިންގުމަށް ފުރުސަތު ލިބުމުން އެ މައްސަލައަށް ހައްލެއް ލިބިގެން ދާނެ ކަމަށްވެސް އެ ކައުންސިލުން ބުނޭ. އަހުމަދު ވިދާޅުވީ، އެރަށުން ޓޫރިޒަމަށް ބިންތައް ދޫކުރަން ފަށާނެ ކަމަށާ، ގެސްޓް ހައުސްގެ ވިޔަފާރި ފުޅާކުރުމަށްވެސް ކައުންސިލްގެ ޕްލޭންގަ ހިމަނާފައިވާ ކަމަށް. އޭރުން ބަޖެޓުގެ ދަތިކަން ހައްލު ކުރެވި، ރަށަށް ބޭނުންވާ ކަންކަން ފުރިހަމަ ވެގެން ދާނެ ކަމަށްވެސް އޭނާ ވިދާޅުވި. މިވަގުތު ގޯއްޗަށް ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް ކައުންސިލުން ފުރުސަތު ހުޅުވާލާފަ ވިޔަސް، ގޯތި ދޫކުރަން ފަށާނީ އަންނަ އަހަރު ކަމަށްވެސް ކޮނޑޭ ކައުންސިލުން ބުނޭ. މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އިމްރާން އަބްދުﷲއާ ކޮމިޝަނަރ އޮފް ޕޮލިސް މުހައްމަދު ހަމީދު އަޕަ ނޯތު ޕޮލިސްގަ ހިމެނޭ އަތޮޅުތަކުގެ ބައެއް ރަށްރަށަށް ރަސްމީ ދަތުރުފުޅެއް ފައްޓަވައިފި. މިނިސްޓަރ އަދި ސީޕީގެ މި ދަތުރުފުޅުގަ ހ އަލިފް، ހ ދާލް، ށ އަދި ނޯތު ޕޮލިސްގަ ހިމެނޭ ރ އަތޮޅުގެ ބައެއް ރަށްރަށަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މި މަހުގެ 7 ވަނަ ދުވަހުގެ ނިޔަލަށް ކުރައްވާ ދަތުރުފުޅުގަ ހ އަލިފް އަތޮޅަށް ވަޑައިގެން ތުރާކުނުގަ ފުލުހުންގެ ހިދުމަތް ރަސްމީކޮށް ފެށުމުގެ ގޮތުން އެރަށުގެ ޕޮލިސް ޑެސްކު ހުޅުވާ ދެއްވުމަށް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ހޯރަފުއްޓާ ހ ދާލު ކުޅުދުއްފުއްޓަށް ވެސް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު، ކުޅުދުއްފުށީގަ އަވަށްޓެރި ފުލުހުންގެ ހިދުމަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވުމަށް ހަމަޖެހިފައިވޭ. އޭގެ އިތުރުން ށ ފޭދޫ ޕޮލިސް ޕޯސްޓް ރަސްމީކޮށް ހުޅުވާ ދެއްވުމަށް ވެސް ހަމަޖެހިފައިވާއިރު، ރ އަތޮޅަށް ވަޑައިގެން ހުޅުދުއްފާރު ޕޮލިސް ޕޯސްޓް ރަސްމީކޮށް ހުޅުވާ ދެއްވުމުގެ އިތުރުން، އެ އަތޮޅު އުނގޫފާރަށް ވަޑައިގެންނެވުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒާ ކޮމިޝަނަރ އޮފް ޕޮލިސް މުހައްމަދު، މާފުކުރައްވާ، ކޮމިޝަނަރ އޮފް ޕޮލިސް އުތުރުގެ ބައެއް ރަށްތަކަށް ކުރައްވާ ހަތަރު ދުވަހުގެ ރަސްމީ ދަތުރުފުޅުގަ ފުލުހުންގެ ސީނިއާ ބައެއް އޮފިސަރުން ވެސް ބައިވެރިވެލައްވާ. ބަހުސް ބޮޑުވި ރ އަލިފުށި އެއާޕޯޓު އަންނަ އަހަރުގެ ތެރޭގަ ފަށަން ބަޖެޓުގަ ހިމަނައިފި. އަންނަ އަހަރު ފަށަން މަޖިލީހަށް ހުށަހެޅި ބަޖެޓުގަ ހިމަނާފައިވަނީ ދެ އެއާޕޯޓެއް. އެއީ ރ އަލިފުއްޓާ މ މުލީ އެއާޕޯޓުގެ މަސައްކަތް. ފިނޭންސް މިނިސްޓްރީން އާއްމުކޮށްފައިވާ ބަޖެޓް ފޮތުގަ މުލީ އެއާޕޯޓު ތަރައްގީކުރަން 1.3 މިލިއަން ރުފިޔާ ކަނޑައަޅާފައިވާއިރު، އަލިފުށީގެ އެއާޕޯޓަށް ހަރަދުވާނެ ވަރެއް އަދި ހިމަނާފައެއް ނުވޭ. ނަމަވެސް އެރަށުގަ އަޅާ އެއާޕޯޓަށް ބިން ހިއްކުމަށް 4.4 މިލިއަން ރުފިޔާ ބަޖެޓްކޮށްފައިވާކަން ފާހަގަކޮށްލެވޭ. އަލިފުށީގަ އެއާޕޯޓެއް އަޅަން އެމްޓީސީސީއާ ހަވާލުކޮށް އެއްބަސްވުމުގަ ސޮއިކުރީ މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ. ބަޖެޓުގަވެސް ހިމެނިފަ ނުވާ އެއާޕޯޓެއް ކުއްލި ގޮތަކަށް އަޅަން ނިންމުމުން އަތޮޅު ރައްޔިތުން ހިމެނޭހެން ބައެއްގެ ނުރުހުމާ ފާޑުކިޔުން ސަރުކާރަށާ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ އިތުރުން އަލިފުށީ ދާއިރާގެ މެމްބަރު މުހައްމަދު ރަޝީދު ހުސެން ބިގޭއަށް އަމާޒުވި. އެއްބަޔަކު ބުނަނީ އަލިފުށީ އެއާޕޯޓަކީ ރައީސް ސޯލިހު ބިގޭއަށް ދެއްވި ވަރުގަދަ ހަދިޔާއެއް ކަމަށާ، އާއިލީ ގޮތުން ގުޅުން އޮންނަވާތީ އެރަށުގަ އެއާޕޯޓެއް އަޅަން ނިންމެވީ ކަމަށް. އަދި އެންމެ ބޮޑު ފާޑުކިޔުންތަކެއް ކިޔާފަ ވަނީ ބަޖެޓުގަ ނެތް މަސައްކަތެއް އަލިފުށީގަ ކުރަން ނިންމުމުން. އެގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ ގަލޮޅު ދެކުނު ދާއިރާގެ މެމްބަރު މީކާއިލް ނަސީމް ވިދާޅުވީ، އަލިފުށީގަ އެއާޕޯޓް އެޅުމަކީ ބަޖެޓުގަވެސް ނެތް މަޝްރޫއަކަށް ވާއިރު، ކުއްލިއަކަށް އެރަށުގަ އެއާޕޯޓެއް އެޅުމަކީ ރައްޔިތުންގެ ޓެކްސް ފައިސާ ބޭކާރު ގޮތުގަ ހޭދަކުރުން ކަމަށް. އެ ވާހަކަތަކަށް ރައްދު ދެއްވާ އޭރު ބިގޭ ވިދާޅުވީ، އަލިފުށީގެ ބިން ހިއްކުން ބަޖެޓުގަ އޮންނާނެ ކަމަށާ، ބަޖެޓުގަ ނެތް މަސައްކަތެއް ސަރުކާރުން ނުކުރާނެ ކަމަށް. ޑިޒައިން އެންޑް ބިލްޑް އުސޫލުން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ ރ އަލިފުށީ މަޝްރޫއުގެ ދަށުން އެރަށުގަ ހިއްކާ 50.5 ހެކްޓަރުގެ ބިމުގެ ތެރެއިން 40.5 ހެކްޓަރުގެ ބިމަކީ އެއާޕޯޓް ތަރައްގީ ކުރުމަށް ހިއްކާ ބިން ކަމަށް ޕްލޭނިން މިނިސްޓްރީން މީގެ ކުރިން ވަނީ ބުނެފަ. ގާތްގަނޑަކަށް 40.5 ހެކްޓަރުގެ ބިމުގަ 1200 މީޓަރުގެ ރަންވޭއަކާ އެއާޕޯޓަށް ބޭނުންވާ އެހެނިހެން ވަސީލަތްތައް ގާއިމް ކުރާނެ. ރ އަތޮޅުގެ މީހުން އުޅޭ ރަށްތަކާ ދުރުގަ އޮންނަ އަލިފުށިން ހިއްކާ ބިމުގެ ތެރެއިން 10 ހެކްޓަރުގެ ބިމަކީ ރަށުގެ ތަރައްގީއާ ގެދޮރުވެރިކަމުގެ ބޭނުމަށް ހާއްސަކޮށްގެން ހިއްކާ ބިން ކަމަށް ޕްލޭނިން މިނިސްޓްރީން ބުނޭ. 18 ކިލޯގެ ޑްރަގް ރާއްޖެއަށް އެތެރެކުރަން އުޅުނު ބްރެޒިލްގެ ދެ މީހުންގެ ބަންދުގެ މުއްދަތު ޖަހައިފި. ރާއްޖެއަށް އެތެރެކުރަން އުޅުނު 18 ކިލޯގެ ޑްރަގާއެކު ބްރެޒިލްގެ އަންހެނަކާ ފިރިހެނަކު މިދިޔަ އަންގާރަ ދުވަހު ހައްޔަރުކުރީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން. ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން ފުލުހުން ބުނީ، މިމަހުގެ ދެވަނަ ދުވަހު ބްރެޒިލުން ރާއްޖެއަށް ދެމީހަކަށް ތުހުމަތު ކުރެވިގެން ކަސްޓަމްސްއިން ބަލާ ފާސްކޮށް، މަސްތުވާތަކެއްޗާއެކު ދެމީހަކު ފުލުހުންނާ ހަވާލުކުރި ކަމަށާ، އިއްޔެ ވަނީ އެދެމީހުންނަށްވެސް މުއްދަތު ޖަހާފަ ކަމަށް. އެ މައްސަލައިގަ ހައްޔަރުކުރި ބްރެޒިލްއަށް ނިސްބަތްވާ ކްރިސްޓިއާނޯ ސިލްވާގެ ބަންދަށް ޖަހާފަ ވަނީ 15 ދުވަސް. އަދި ނައިރު ނުނޭސް ޑިސޫސާއަށް ޖެހީ 7 ދުވަހުގެ މުއްދަތެއް. މި ދެމީހުންގެ ތެރެއިން ނައިރުގެ ލަގެޖުގަ ޑްރަގް ހުރިކަން ނޭނގޭ ކަމަށް އޭނާ ބުނެފަ ވާއިރު، އަދި މިކަމަށް ކްރިސްޓިއާނޯ ސިލްވާ އެއްބަސްވެފައިވާ ކަމަށް ވެސް ރާއްޖޭގެ ބައެއް ނޫސްތަކުގަ ވަނީ ރިޕޯޓްކޮށްފަ. މި ދެ މީހުން ހައްޔަރުކުރީ މުޖުތަމަޢަށް ނުރައްކަލެއް ވެދާނެ ކަމުގެ ބިރު އޮތުމުންނާ ބަންދުގަ ބަހައްޓައިގެން މައްސަލަޔާ ގުޅޭ ހެކި ހޯދުމަށް. ގާފަލިފު ކަނޑުހުޅުދޫ ސިއްހީ މަރުކަޒުގެ ސީލިންގެ ބޯޑަރެއް ވެއްޓި މީހެއްގެ ކަނދުރާގަ ޖެހި ހޭނެތިއްޖެ. އަނިޔާ ލިބިފަވަނީ ގާފަލިފު ކަނޑުހުޅުދޫ ބީޗް ހައުސް 55 އަހަރުގެ ލަތީފާ އަބްދުލް ކަރީމަށް. ކަނޑުހުޅުދޫން ވާހަކަ ދެއްކި މީހަކު ސީއެންއެމްއަށް ބުނީ، މިއަދު 11:30 ހާއިރު ހިނގި ހާދިސާގަ ސީލިން ވެއްޓުނީ އެމީހާގެ ކަނދުރާ މައްޗަށް ކަމަށާ، އަދި އެވަގުތު އޭނާ ހޭނެތުނު ކަމަށް. އެވަގުތު ސިއްހީ މަރުކަޒުން ފަރުވާ ދެއްވުމަށްފަހު މިހާރު އޭނާ ވަނީ ތިނަދޫގަ ހުންނަ އަބްދުއްސަމަދު މެމޯރިއަލް ހޮސްޕިޓަލަށް ގެންދިއުމުގެ ދަތުރުމަތީގަ. ދަތުރުމަތީގަ ހުރެގެން އޭނާގެ ކޮއްކޮއެއްކަމަށްވާ ޖަމީލް ބުނީ، ދައްތަ ގޮވައިގެން މިހާރު ދަނީ ތިނަދޫއަށް ކަމަށާ، ހާލު ހުރި ގޮތެއް އެނގޭނީ ތިނަދޫއަށް ދެވުމުން ކަމަށް. މިކަމާ ގުޅިގެން ކަނޑުހުޅުދޫ ސިއްހީ މަރުކަޒުގެ މެނޭޖަރ ފޯނެއް ނުނަންގަވާ. މިއަދު ކަނޑުހުޅުދޫގަ މި ހާދިސާ ހިނގާފަވާއިރު މިމަހުގެ 28 ވަނަ ދުވަހު ނޫން މާފަރު ހެލްތް ސެންޓަރުގެ ފުރާޅު ބާވެ ސީލިން ވަނީ ވެއްޓިފަ. މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތު ގޯސްވެ ބައެއް އޮންލައިން ނޫސްތަކާ ސޯޝަލް މީޑިއާގަ ފޮޓޯތަކާ ވީޑިއޯތައް ދައުރުވާން ފެށުމުން މާފަރު ހެލްތް ސެންޓަރުގެ ފުރާޅުގަ ޓިނުގަނޑެއް އަޅާލައިގެން އެކަން ހައްލުކޮށްލުމަށް ނޫނަތޮޅު ހޮސްޕިޓަލުން ލަފާދީފަވާކަމަށް މާފަރު ހެލްތް ސެންޓަރުން ބުނޭ. މާފަރު ހެލްތް ސެންޓަރުގެ ހާލަތާ ގުޅޭގޮތުން ސީއެންއެމްއަށް މައުލޫމާތު ދެއްވަމުން މެނޭޖަރ ސައިފުއްލޯ އަޙްމަދު އެދުވަހު ވިދާޅުވީ، މާފަރު ހެލްތް ސެންޓަރާ މެދު އަތޮޅު ހޮސްޕިޓަލުން ވެސް ވަރަށް ބޮޑަށް އިހުމާލުވެފަވާކަމަށާ، އެކަމުގެ ޒިންމާ ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތަކުން ވެސް ނަގަން ޖެހޭ ކަމަށް. ސޮނެވާ ގްރޫޕްގެ ދަށުން ހިންގަމުން އަންނަ ސޮނެވާ ޖަނީގެ އެހީގަ މާފަރު ހެލްތް ސެންޓަރ މަރާމާތުކުރުމުގެ މަސައްކަތް މިހާރު އަންނަނީ ކުރަމުން. އެ މަސައްކަތް ނިމެންދެން މަރުކަޒުގެ މަސައްކަތާ ބަލިމީހުން ބެލުން އެރަށު ބާ ޕްރީ ސްކޫލަށް މިހާރު ވަނީ ބަދަލުކޮށްފަ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރަކާއެކު އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ. ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take a seat and count one, two, three. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވޭ ޚަބަރެއްގެ ތަފްސީލަށް ބަލާލާއިރު، ރަށް ފައިނު ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ 63 އިންސައްތަ މަސައްކަތް ނިމިއްޖެކަމަށް މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީ، ބުނެފި. އަދި މަޝްރޫޢުގެ ދަށުން ގޮނޑުދޮށް ހިމާޔަތްކުރުމަށްޓަކާ ރިވެޓްމަންޓް ޖެހުމުގެ މަސައްކަތް 1 ނޮވެމްބަރު 2021 ވަނަ ދުވަހު ފަށާފައިވާކަމަށް ވެސް އެމްޓީސީސީ މައުލޫމާތުދޭ. މި މަޝްރޫޢުގެ ދަށުން 8100 ކިއުބިކް މީޓަރުގެ ވެލި ބެންކްފިލް ކުރުމާ 250 މީޓަރުގެ ސަރަހައްދެއްގަ ޖިއޯ ބޭގް ރިވެޓްމަންޓް ޖެހުމުގެ މަސައްކަތް ހިމެނޭ. ޕްލޭނިން މިނިސްޓްރީން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މި މަޝްރޫޢަކީ 8.96 މިލިއަން ރުފިޔާގެ މަޝްރޫޢެއް. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކޮށްލެވުނު މި ޚަބަރާއެކު ސީއެންއެމްގެ މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. އަޅުގަނޑާއެކު ޚަބަރު ބެއްލުމުގައި ތި ހޭދަކުރި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ނަންބަރާއެކު 24 ގަޑިއިރު ތެރޭ ރައްދުކޮށްދެން. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take a seat and count one, two, three. އައްސަލާމު ޢަލައިކުމް. ބެންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓާއިން އަލީ އަޙްމަދު އިނގޭތޯ މި ގުޅާލީ. ހައްވަ ދެއްތޯ، ހައްވަ ދޫކުރެވިފަ ޑެބިޓް ކާޑު އެހެން ބޭފުޅަކަށް ޑުޕްލިކޭޓް ކުރެވިގެން ކާޑުގެ ނަންބަރާ، ކާޑުގެ ފަހަތުގަ އިންނަ ތިން އަކުރުގެ ނަންބަރާ، މުއްދަތު ހަމަވާ ތާރީޚު. އަޅުގަނޑުމެންނަށް މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ބޭނުންވެގެން މި ގުޅާލީ އިނގޭތޯ. ސަމާލުވޭ! ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ފެނާ ނަރުދަމާގެ ވަސީލަތްތަކާ ހިދްމަތްތައް އެއްތާކުން ފުރިހަމަ ގޮތެއްގާ ހޯއްދެއްވުމަށް އެމްޑަބްލިއުއެސްސީ ޝޯރޫމަށް ޒިޔާރަތް ކުރައްވާ. ދުނިޔޭގެ ސިއްހަތާ ބެހޭ ޖަމިއްޔާއިން ނަފްސާނީ ދުޅަހެޔޮކަން މާނަކުރާ ގޮތުގަ، ނަފްސާނީ ދުޅަހެޔޮކަމަކީ ހަމައެކަނި ނަފްސާނީ ބައްޔެއް ނެތުމެއް ނޫން. ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ މީހުންގެ ކިބައިގަ ހުންނަ ބައެއް މުހިއްމު ސިފަތަކަކީ، ތިމާގެ އަމިއްލަ ގާބިލްކަން ދެނެގަތުމާ، ދިރިއުޅުމުގަ ދިމާވާ ކަންތަކާ ކުރިމަތިލާ އަރައިގަތުމުގެ ހިތްވަރު ހުރުން. ނަފްސާނީ ދުޅަހެޔޮކަމަށް އަސަރުކުރާ ކަންތަކުގެ ތެރޭގަ ތިމާ އުޅޭ ވެށި ނުވަތަ މާހައުލު، ތިމާގެ މިޒާޖު، ގެއްލުމަށް ހުށަހެޅިދާނެ ކަންތައްތަކާ، ތިމާޔަށް ލިބެން ހުރި ތަފާތު އެހީތަކާ، އަދި ދިމާވާ ކަންކަމާ ކުރިމަތިލުމުގެ ގާބިލްކަން ހުންނަ މިންވަރު ހިމެނޭ. ނަފްސާނީ ބައްޔެއް ދިމާވުމުން ވަރަށް ގިނަ ފަހަރު އެހީތެރިކަމެއް ހޯދުމުގެ ގޮތުން އެކަމުގެ މާހިރެއް ކައިރިއަށް ދާން ފަސްޖެހޭތަން އާދޭ. މީގެ މައިގަނޑު ސަބަބުތަކުގެ ތެރޭގަ ހިމެނެނީ، މުޖްތަމަޢުގެ ތެރޭގަ މިކަމާމެދު ދެކޭ ގޮތްތަކާ، އަދި ބަލި ތަޙައްމަލްކުރާ މީހުންނާ ދޭތެރޭ ގެންގުޅޭ ތަފާތުކުރުންތައް. ނަފްސާނީ ގޮތުން ބަލިވުމަކީ، އަމިއްލައަށް ހެދިގެން އުޅޭ ގޮތެއް ކަމަށާ، އީމާންތެރިކަން ކުޑަވުމުން ވާ ގޮތެއް ކަމަށް ބުނެ އިނގިލި ދިއްކުރެވޭތަން އާދޭ. އަދި މިބަލީގަ ކާންޖެހޭ ބޭހަކީ މުޅި އުމުރަށް ކާންޖެހޭ ބޭހެއް ކަމަށާ، އެއަށް ދެވިހިފާނެ ކަމަށާ، ބަލި ތަޙައްމަލްކުރާ މީހުންނަކީ ނުރައްކާތެރި ބައެއްގެ ގޮތުގަ ސިފަކުރެވޭތީ. ނަފްސާނީ ބަލި ތަޙައްމަލްކުރާ މީހުންނަށް އޯގާތެރިކަމާ، އެމީހުން ބާރުވެރިކުރުމަށް އެހީތެރިވާނެ ފަރާތްތަކެއް ބޭނުންވޭ.